హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? ఈరోజు మనం ప్రోటీన్ సలాడ్ ఎలా తయారు చేసుకోవచ్చో చూద్దాం. వెల్కమ్ టు ఆంధ్ర క్వీన్. ప్రోటీన్ సలాడ్ తయారు చేయడం కోసం ముందుగా మొలకెత్తిన పెసలని తీసుకోండి. పెసలని రాత్రంతా నీటిలో నానబెట్టుకుని తర్వాత రోజు నీటిని వంచేసుకుని ఒక పొడి గుడ్డలో అంటే కాటన్ క్లాత్లో ఈ పెసలని వేసుకుని మూట కట్టి అలా ఉంచినట్టయితే నెక్స్ట్ డేకి అంటే తర్వాత రోజుకి మనకి మొలకలు వస్తాయి. అలాగే ఒక రాత్రంతా నీటిలో నానబెట్టుకున్న వేరుశెనగ గుళ్ళని తీసుకోండి. ఇంకా ఒక రాత్రంతా నానబెట్టుకున్న శనగలు కూడా తీసుకోండి. ఇంకా చిన్న ముక్కల కింద కట్ చేసుకున్న ఉల్లిపాయ ముక్కలు, టొమాటో ముక్కలు, క్యారెట్ తీసుకోండి. ఇంకా ఒక స్పూన్ నిమ్మరసం, పావు చెంచా క్రష్ చేసుకున్న మిరియాల పొడిని తీసుకోండి. ఇంకా బాగా చిన్న ముక్కల కింద కట్ చేసుకున్న పన్నీర్ ముక్కల్ని తీసుకోండి. ఉల్లిపాయ ముక్కలు, టొమాటో, పన్నీర్ అన్నీ కూడా ఒకే సైజులో ఉండేలాగా చూసుకోండి. ఇప్పుడు మిక్సింగ్ బౌల్లో మొలకెత్తిన పెసలు, నానబెట్టుకున్న వేరుశెనగ గుళ్ళు, శనగలు, కట్ చేసుకుని ఉంచుకున్న ఉల్లిపాయ ముక్కలు, క్యారెట్ ముక్కలు, టొమాటో ముక్కలు, ఇంకా క్రష్ చేసుకుని ఉంచుకున్న పావు చెంచా మిరియాల పొడి, పన్నీర్ ముక్కల్ని వేసుకుని మిక్స్ చేసుకోండి. మిక్స్ చేసుకునే లోపుగా మన ఛానల్ని మొదటిసారిగా చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ ఐకాన్ని ప్రెస్ చేసినట్టయితే నేను ఎప్పుడు వీడియో పెట్టా మీకు నోటిఫికేషన్ వస్తుంది. మొత్తం అన్నీ కూడా బాగా మిక్స్ చేసుకున్న తర్వాత ఒక స్పూన్ వరకు నిమ్మరసంని వేసుకోండి. ఒకసారి బాగా మిక్స్ చేసుకుంటే ప్రోటీన్ సలాడ్ సర్వింగ్కి రెడీ అయిపోయినట్టే. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి. ఫ్రెండ్స్కి, ఫ్యామిలీ మెంబర్స్కి షేర్ చేయడం మర్చిపోకండి. మరొక ఇంట్రెస్టింగ్ వీడియోతో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్.